ప్రైజ్ ద లార్డ్. దేవుడు మిమ్మల్ని దీవించుగాక. ఈ దినం వాగ్దానము. నా హృదయము ఆయన యందు నమ్మిక ఉంచెను కనుక నాకు సహాయం కలిగాను. కీర్తన గ్రంథము 28వ అధ్యాయము 7వ వచనము. మన హృదయము దేవుని యందు నమ్మిక ఉంచినప్పుడు ఆయన మనకు సహాయం చేయువాడై ఉన్నాడు. మాట తప్పదు ఆయన. నీవు ఆయన యందు నమ్మిక ఉంచు, నీకు ఆయన సహాయం చేస్తాడు. దేవుడి వాగ్దానము నీ వెనుకలా ఆశీర్వదించుగాక. ఆమేన్.